దేవుని పరిశుద్ధ నామమునకు మహిమ కలుగునుగాక. క్రీస్తునందు ప్రియులారా, మీ అందరికీ నా యొక్క హృదయపూర్వక వందనములు తెలియపరుస్తున్నాను. అనుదిన వాక్యము, దేవుని మాట. ఈనాడు దేవుని యొక్క వాక్యము, యెహోవా నీ కృపను బట్టి నీ దయ చొప్పున నన్ను జ్ఞాపకములో ఉంచుకొనుము. కీర్తనల గ్రంథము 25వ అధ్యాయము 7వ వచనము. నీ యందు భయభక్తులు గలవారి నిమిత్తము నీవు దాచి ఉంచిన మేలు ఎంతో గొప్పది. నరుల ఎదుట నిన్ను ఆశ్రయించు వారి నిమిత్తము నీవు స్థిరపరిచిన మేలు ఎంతో గొప్పది. యెహోవా యందు నమ్మికించి ఉన్నాను, నీవే నా దేవుడు నేను అనుకొనుచున్నాను. యెహోవా నీ కొరకు మొరపెట్టుచున్నాను, నన్ను సిగ్గుపడనీయకము. దేవుడి వాక్యమును దీవించునుగాక. ఆమేన్.